సో హాయ్ గాయ్స్, ఈరోజు మంది డీజే టుల్లూరు. సో డీజే కొడితే గప్ప గప్ప ఉండాలి. సో డీజే కొట్టాలంటే డీజే సెటప్ ఉండాలా ఏంటి? సో ఈ చిన్న వెబ్సైట్ తెలిసే చాలు. దీంట్లో మనకి నచ్చిన సౌండ్ ఎఫెక్ట్ని అయితే వితిన్ 10 సెకండ్స్లో అయితే జనరేట్ చేసుకోవచ్చు అండ్ డౌన్లోడ్ చేసుకొని యూస్ కూడా చేసుకోవచ్చు. ఈ వెబ్సైట్ ప్రతి ఒక్క క్రియేటర్కి ప్లస్ అలాగే మనలాంటి డీజే కొట్టే వాళ్ళకైతే యూజ్ అవుతుంది. సో రీల్ అయితే సేవ్ చేసుకోండి. వెబ్సైట్ నేమ్ వచ్చేసరికి audioboxmetademo.lab.com. సో ఓపెన్ చేయగానే ఇంటర్ఫేస్ ఈ విధంగా వస్తుంది. ఇక్కడ మీకు నచ్చిన సౌండ్ ఎఫెక్ట్ సంబంధించిన టెక్స్ట్ ఇచ్చేసి జనరేట్ మీద క్లిక్ చేయండి. సో వెంటనే సౌండ్ ఎఫెక్ట్ అయితే జనరేట్ అవుతుంది. సో ఈ సౌండ్ ఎఫెక్ట్ని మనం డౌన్లోడ్ చేసి యూజ్ కూడా చేసుకోవచ్చు. సో వీడియో నచ్చితే డిజిటల్ ఒక లైక్ చేసుకొని మన ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి.